นะครับ สวัสดีครับ พี่น้องป้องปายครับ ฝั่งไทยฝั่งลาวครับ พี่เพื่อนต่างประเทศครับ ต้อนรับสู่ช่องวิถีอีสานบางกอกครับ มื้อนี้ครับผม นี่ครับ เป็นหยังเนาะครับ เบิ่งครับ อู้ยครับ ผมได้ครับ หมกหน่อไม้ใส่เครื่องในครับ เครื่องในไก่ครับ นี่ครับ นี่ครับเพื่อน สองห่อสามห่อครับ เยี่ยมครับ ห่องามมากครับ ห่อแบบสไตล์ผมครับ นี่ครับ นี่ครับ ห่องามมากครับ พ่อครัว อู้ครับ เอาหน่อไม้มาหมกไก่ครับ เครื่องในไก่ แล้วเพื่อน เลยครับ เนาะ เนี่ย แกะเบิดเลยบ่ครับ สองห่อพอครับ นี่ อุ้ย ดีครับ พอเมียหมกไม้ครับ เทไปเลยครับ เทไปเลย เอา เทไป เนี่ย ครับ นะครับ แซ่บปะ ลูกโดด เพาะห้วยกันไปเลยครับ ผักแกล้มครับ มื้อนี้มีแต่ดอกแคลวกครับ มาครับเพื่อนมา ของเขา หมกใหญ่ๆ นะครับ นะครับ หมกใหญ่เลย มาครับ มา อุ้ยครับ ใส่ผักอีตู่ครับ ใบมะกรูด ตะไคร้ครับ น้ำปลาร้าครับ ใส่เข้าไปเลยครับ มาครับ ครับมา เครื่องในไก่ครับ นี่ครับ เครื่องไก่ ครับ ดอกแคตัวนี้งามมากครับ ดอกแค พวกหูเนี่ย ไปขายของกลับมาครับ เดี๋ยว กลับมา โอ้ยครับ ฝนบ่ตกไหมครับ อากาศอบอ้าว นะครับ นะครับ เครื่องบิน แซ่บ เลยครับ โอ้ครับ แซ่บ ได้การครับ ได้การ หมกหน่อไม้ ใส่สามชั้นก็แซ่บครับ ใส่หมูสามชั้นก็แซ่บ มึงดู ครับ โอ้ยครับ แซ่บๆ คุยกับเมียแล้วครับ เอามาซุปต้มใส่น้ำใบยะนาง เอามาซุปกับแซ่บครับ กับหมกมันก็สิแซ่บอีกแบบหนึ่งครับ หมก ผักอีตู่หอมๆ ครับ พออย่างนี้แล้ว ก็นี่แหละครับ เมนูอาหารบ้านๆ ครับ บ่มีหยังมากมายครับ ก็ฝากติดตาม กดไลค์ กดแชร์ กดซับสไครบ์ครับ ทางเพจแล้วก็ยูทูบครับ วิถีอีสานในบางกอกในแฟนเพจครับ ก็หม่องใดบ่ถืกบ่ควร บ่สุภาพบ่หยังก็ขอโทษขออภัยครับ ฝากติดตามช่องนะครับเด้อ ครับ คลิปนี้ก็ขอจบไว้ส่ำนี้ก่อนครับ สวัสดีครับ